హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఎంతో సాఫ్ట్ అయినా టేస్టీ అయినా ఇడ్లీ విత్ చట్నీని చూసేద్దాం పదండి. దీనికోసం నేను 5 అవర్స్ ముందు మినపగుళ్ళు నానబెట్టాను 2 గ్లాసులు. దీన్ని ఫైన్గా పేస్ట్ చేసుకుంటున్నాను మిక్సీ జార్లోనే, విత్ గ్రైండర్ లేకుండా. చూసారా ఎంత బాగా స్మూత్గా పేస్ట్ చేసుకోండి. దాన్ని ఏమంటే ఒక కంటైనర్ ప్లాస్టిక్ బాక్స్లో తీసుకోండి. ఎక్కువ రోజులు స్టోర్ బాగుంటాయి పాడవకుండా. దీనికోసం 1 గ్లాస్ గుళ్ళకి 2 గ్లాసులు నూక వేసుకోవాలి. దీన్ని కూడా 3 అవర్స్ నానబెట్టుకున్నాను. నానబెట్టుకున్న దాన్ని వాటర్ పిండుకొని ఇప్పుడు ముందుగా రుబ్బుకున్నాం కదా, దానిలో వేసుకొని బాగా ఉప్పు వేయకండి, పులిసిపోతుంది వేగంగా. స్టోర్ చేసుకుంటున్నాం కాబట్టి దీన్ని ఫ్రిడ్జ్లో స్టోర్ చేసాం. ఆ మార్నింగ్ తీసి చూస్తే చూసారా ఎయిర్ బబుల్స్ ఎంత చక్కగా ఫామ్ అయ్యావో. దీన్ని మాత్రం ఒక గిన్నెలో తీసుకొని ఎంత క్వాంటిటీ కావాలంటే అంత క్వాంటిటీ తీసుకొని ఇప్పుడు దీంట్లో సాల్ట్ యాడ్ చేసుకోండి. కొద్దిగా సాల్ట్ని యాడ్ చేసుకొని ఈ సాల్ట్కి బాగా కలిపేలా కరిగేలా బాగా కలుపుకున్నాక దాన్ని మనం ఇడ్లీ స్టెయినర్స్ తీసుకొని ఇడ్లీని ముందే స్టవ్ పై ఇడ్లీ పాత్ర పెట్టుకొని దాన్ని వాటర్ వేసుకొని బాయిల్ చేసుకోండి. ఇప్పుడు స్టెయినర్లోన దాన్ని ఆయిల్ అప్లై చేసి దానిలో ఇడ్లీ ఉంటుంది కదా ఫామ్, ఆ ఇడ్లీని కూడా బాగా ఒక స్పూన్ వేసుకొని రెడీ చేసుకోండి. ఇప్పుడు గ్యాస్ పై మరుగుతున్న ఈ ఇడ్లీ పాత్రను పెట్టి బాయిల్ అవ్వండి. ఇప్పుడు దానిలో చట్నీని పక్కకి తయారు చేసుకుందాం. దీనికోసం కడాయి పెట్టుకొని ఆయిల్ వేసుకొని చిన్న ఘాట్లు పెట్టుకొని పచ్చిమిరపకాయలు వేసుకోండి, లేకపోతే కంట్లోకి తొలిపోతుంది ఆయిల్. కొద్దిగా అవి కూడా వేగనిక అరకప్పు కొద్దిగా వేసుకున్నాను టేస్ట్ కోసం పల్లీలు, అవి కూడా వేగనిచ్చుకున్నాక 1 కప్పుడు కొబ్బరి ముక్కలు వేసుకుంటున్నాను. చాలా బాగుంటుంది ఈ చట్నీ అయితే. నేను కొబ్బరి ముక్కలు పచ్చి కూడా వేసుకోండి. అప్పటికప్పుడైతే నేను ఒక 2 రోజులు స్టోర్ చేసుకుంటాను కాబట్టి వేపుకుంటున్నాను. దాంట్లో కొద్ది జీలకర్ర, 4 వెల్లుల్లి రవ్వలను కూడా వేసుకొని అవి కూడా బాగా వేసుకోవాలి. కొద్దిగా అల్లం ముక్క వేసుకోండి ఉంటే చాలా బాగుంటుంది. దీంట్లో కొద్దిగా కరివేపాకు కూడా వేసుకొని ఇవి మిశ్రమం అంతా కొద్దిగా గోల్డెన్ బ్రౌన్ కలర్ చేంజ్ అయ్యేంత వరకు బాగా వేపుకోండి. మ్యాక్సిమం ఈ పిక్లు అనేది 4 రోజులు స్టోర్ చేసుకొని చాలా బాగుంటుంది. దీనిలో కొద్దిగా పుట్నాల పప్పును కూడా వేసుకొని అవి కొద్దిగా వేగనిచ్చుకున్నాక దానిలోకి అర నిమ్మకాయ అంత సైజు చింతపండును కూడా వేసుకొని చల్లారాక మిక్సీ చేసుకోండి. దానిలోకి కొద్దిగా చట్నీ తాలింపు కోసం కొద్దిగా ఆయిల్ వేసుకొని సరసాలు వేసుకొని ఆవాలు వేసుకొని కొద్దిగా శనగపప్పు, కొద్దిగా జీలకర్రను కూడా వేసుకొని బాగా వేగినాక దానిలోకి 4 ఎండుమిరపకాయలను కూడా వేసుకొని అవి కూడా ఎర్రగా వేగినాక దాంట్లోకి కొద్దిగా ఒక రెమ్మ కరివేపాకు ఉంటుంది కదా, ఫ్రెష్గా ఉంటుంది మా దగ్గర అయితే. ఫ్రెష్గా అయితే చట్నీ భలే స్మెల్ వస్తుంది, టేస్ట్ కూడా ఉంటుంది. ఇవి కూడా బాగా వేగుకోవాలి. వేగించాక ఇవి శనగపప్పు అనేది తింటుంటే పటక్ మనాలి, బాగుంటుంది టేస్ట్. నేను కొద్దిగా కావాలి కాబట్టి ఇది పచ్చడి అనేది ఎప్పుడైనా స్టోర్ చేసుకుంటే ఆ వాటర్ వేసి స్టోర్ చేసుకోవద్దు. ఆ పచ్చడిని అలాగే స్టోర్ చేసుకోండి. ఎప్పుడు కావాలంటే అప్పుడు తాలింపు పెట్టుకోవచ్చు, లేకపోతే వాటర్ వేస్తే పోతుంది. ఎంతో టేస్టీ అయినా రెడీ అయిపోయింది చట్నీ. ఇప్పుడు ఇడ్లీలు కూడా కుక్ అయిపోయి చూసారు. ఇడ్లీని ఒకటి తీసుకొని ఎంత స్మూత్గా చూసారు, ఎంత మెత్తగా వచ్చాయో. నా కొలతలతో చేయండి, చాలా మెత్తగా వస్తాయి. చట్నీని వేసుకుని ఫుల్గా మీకు చట్నీ వేసుకొని ఇష్టమా, పక్కన పెట్టుకోవడం ఇష్టమా, ఏదో కామెంట్ బాక్స్లో కామెంట్ చేసింది.